యూట్యూబ్ ఛానల్. ఈరోజు మన దగ్గర రెండు యాన్మార్ ఏ సిరీస్ కలిగిన 348A 342 అంటే 42 HP 48 HP గల యాన్మార్ ట్రాక్టర్లు మన దగ్గర ఉన్నాయి. రెండు 4-wheel డ్రైవ్ ట్రాక్టర్లు. ఇవి మన కార్ కంటే స్మూత్నెస్ గల ట్రాక్టర్లుగా ఇవి పేరు పొందినాయి. ఈ ట్రాక్టర్ తోలుతుంటే మనకు ఎంతో అనుభూతి వస్తుంది. ఈ రెండు ట్రాక్టర్లు సూపర్ షటిల్ గేర్లతో వస్తాయి. ఈ రెండు ట్రాక్టర్లు ఇక్కడ చూడొచ్చు మనం. సూపర్ షటిల్ గేర్ బాక్స్ మరియు పీటీఓ బటన్ సిస్టమ్ రెండింటికి సేమ్ ఉంటుంది. పీటీఓ బటన్ సిస్టమ్, సూపర్ షటిల్, సీట్ బెల్ట్, సేఫ్టీ గార్డ్ ఇక్కడ వస్తుంది. మనకి సేఫ్టీ గార్డ్ దీనికి ఉన్నది ఇక్కడ ఈ బండికి, దానికి కూడా వస్తుంది కానీ తీసినాం. ఇక్కడ సేఫ్టీ గార్డ్ అనేది ఉంటుంది. ఇక్కడ సీట్ బెల్ట్, డీజిల్ ట్యాంక్ 50 లీటర్ల డీజిల్ ట్యాంక్, మళ్ళీ పై సిస్టమ్ బ్రేకులు, ఇవి క్లచ్ బ్రేకులు పైకి ఉంటాయి, పైనుంచి మనం కింద తొక్కడానికి ఉంటాయి. ఇవి 48 HP యాన్మార్ ట్రాక్టర్. ఇది సంవత్సరం నుంచి వాడుతున్నా. ప్రస్తుతం మళ్ళీ ఇప్పుడు రెండో ట్రాక్టర్గా 42 HP గల ఏ సిరీస్ యాన్మార్ ఇది తీసుకోవడం జరిగింది. ఇప్పుడు రెండు ట్రాక్టర్ల ఎక్స్పీరియన్స్ తోటి ఇప్పుడు నేను ఉన్నాను. ఇప్పుడు మనం క్లచ్ లేకుండా డైరెక్ట్ ట్రాక్టర్ ముందుకి వెనకపోతాయి. స్పీడ్ ముందుకు వెళ్తున్నా అంతే స్పీడ్ ఎంతో ముందు పికప్ అనేది ఉంటుంది మనకు. డబుల్ సిలిండర్ పవర్ స్టీరింగ్. ఇది 0 కటింగ్ అలా కట్ అవ్వడం జరుగుతుంది. ఇక్కడ టైర్ సిస్టమ్, వీటికి విల్సులు వేయడం ఉండదు, డైరెక్ట్ మనం పొలంలోకి వెళ్ళి దున్నుకోవడం. ఇది ఎందుకు ఇచ్చిందంటే ఈ టైర్ యొక్క 4 అడ్జస్ట్మెంట్ ఉంటాయి. లోపలికి వేసుకోవడం, బయటకి వేసుకోవడం. పచ్చి చేలలో అయితే మనం బయటకు వేయాలి తినుకోవడం, లేదా దుక్కి పొలాలైతే బయటికి టోటల్గా మనం పంట ఎక్కువ రావడానికి 11 నాగన్లు వేయడం, కలివేదు 9 నాగన్లు చేసుకోవడం. మన ఇష్టానుసారం మార్చుకోవచ్చు. ఈ రెండు ట్రాక్టర్లు నాకు చాలా బాగా నచ్చాయి. కారు కంటే స్మూత్నెస్ ఎక్కువ వల్ల యాన్మార్ ట్రాక్టర్లు. ఏ ట్రాక్టర్ తీసుకోవాలన్నా యాన్మార్ ఫస్ట్ ట్రయల్ చేసినాకనే మీరు ట్రాక్టర్ తీసుకోవచ్చు. ఇది చాలా ఉత్తమమైన, రైతుకు ఇష్టమైనటువంటి ట్రాక్టర్గా పేరు పొందుతుంది. దీన్ని నేను అనుభవపూర్తిగా చెప్తున్నాను. థ్యాంక్ యూ.